이게 요즘 트렌드인데. 모자. 털모자가 이렇게 추우니까 모자, 양말, 장갑 엄청 많네. 이거 한 개 주세요. 제주도 거예요. 1,500원? 제주도. 예, 제주도 거래 맛이 이게 지방은 단맛이 없어요. 와. 옛날 빵. 옛날 빵이야. 싸고 맛있어. 너무 싸네. 동무가 맛있어요. 동무가. 이거 한 개 주세요. 사세요. 네. 너 헛떡 먹을까? 내가 도와드릴게. 자, 여기다 넣으시고. 네, 고맙습니다. 네, 감사합니다. 이 전도가 있네. 디월트 같은. 요즘 시골에 또 전동 공기를 쓰게 많이 쓰는 거야. 라디오 봐. 귀엽지 않아? 이야, 도라지가 이렇게 크네. 이렇게 잘생겼어, 늘씬하고. 그지? 이게 당기지? 아, 감초. 날씨 따스할 때는 피곤해. 국물이. 시원하지? 맛있냐? 잘 먹었습니다. 예, 국밥 두 그릇 만 원이요. 예. 건디가 되구나. 이 포하네. 포하. 이거 햄새우네. 포하새우. 이게 5,000원씩이에요. 아, 요즘 소리가 안 나네. 아, 저기라서 그렇구나. 아, 컴이라서 그렇구나. 이게 딱 캠핑 테이블이네. 좋아. 응? 좋다고. 이거 좋지? 겨울에는 난로가 갑이야. 이떡이 맛있네. 진짜 맛있다. 동북콩이래. 이게. 동북콩 있잖아. 큰 거. 알아.
닦아줬어, 내가. 깨끗하네. 응? 이렇게 하니까 엄청 깨끗하네. 갈아도 되겠지? 바삭바삭하긴 하네. 됐어. 이 정도면 충분해. 이 정도면. 큰데? 응? 너무 큰데? 좀 더 잘면 좋지. 왜냐면 우리가 장가지가 이게 필요하니까. 작은 거 갖고 그거는 저 작은 저걸로 때려야 될 것 같아. 응, 내가 그랬잖아. 그걸로. 그지? 응. 이걸로 또 이거 또 짜게기나 좀. 맞아. 그건 맞아. 응. 그건 좀 그래. 갖다 놓고. 이거는 저 장작 옆에 갖다 놓고. 어? 장작 옆에 갖다 놓고. 일단 이거 구름마에 치러. 그런가요? 구름마에 다 실었냐? 이거 거기서. 이렇게 여기서 뭐 아이고 어려서 못 신겠다 이거. 여보, 이거 땅이 좀 위에 얼었어. 땅이. 삽으로 안 되고 뭐 저런 거 곡괭이 이런 거 해야 되는데.
이불을 덮어주면 애들 얼마나 좋아하겠나. 여기 치워봐야 돼. 들기름도 맛있지. 참기름도 맛있는데 난 들기름 맛있는 것 같아. 보면 들기름이 더 낫지 않아? 훨씬 좋지. 참기름보다? 그지? 들기름이 올리브 오일보다 더 좋은 것 같아. 올리브는 특유의 향이 별로거든.